ఫ్రెండ్స్, ఈ పక్షి చూడండి ఎంత ప్లాన్ చేసిందో తన గూడు కట్టుకోవడానికి. వాట్ ఇంజనీరింగ్ ప్లానింగ్. సో టోటల్ ఏం చేసిందంటే ఒక ముళ్ళ చెట్టు మీద, ఒక ముళ్ళ రేగ్గాయ చెట్టు మీద తన గూడు ప్లాన్ చేసుకుంది. సో ఏంది ఇది, ఎలాంటి జంతువులు వెళ్లకుండా, వెళితేనే ముళ్ళలో ఇరుక్కుపోతాయి కదా, ఎలాంటి జంతువులు వెళ్లకుండా చక్కగా తను ఒక్కటే వెళ్ళేట. తనైతే ఎగిరే పక్షి కాబట్టి డైరెక్ట్గా అదిగోండి చూడండి ఆ గూడులో దూరేయచ్చు. సో ఆ గూడులో దూరి చక్కగా లోపలికి వెళ్ళిపోవచ్చు గూడు పెట్టడానికి. సో అంత ఇంజనీరింగ్ ప్లానింగ్ చేసింది ఫ్రెండ్స్. ఇంత బాగుందంటే చూడడానికి నెక్స్ట్ వెరీ నైస్, చాలా ఈస్థెటిక్గా ఉంది. వాట్ ఎ ప్లాన్, సో వండర్ఫుల్ ప్లాన్ ఫ్రెండ్స్. చూడండి ఇంకెక్కువ మార్గం లేదు లోపలికి వెళ్ళడానికి. ద్వారం, ఇప్పుడు మనం ఇంటికి ముఖ ద్వారం పెట్టుకుంటాం కదా, అట్లాగే ఇది కూడా ఒక ద్వారం, ఒక్కటే ద్వారం, కిటికీలు కూడా ఏం లేవు. చూడడానికి ఒకే ద్వారం అన్నమాట. ఇటువైపు నుంచి వచ్చామో అటే వెళ్ళాలి. వెరీ నైస్ కదా ఫ్రెండ్స్, మంచి ప్లాన్ చేసింది కదా. చూడండి ఇది లోపలికి వెళ్ళడానికి ద్వారం, సూపర్ ఫ్రెండ్స్. ఓకే.